王前贤，以及我們榮譽的總會長哦，韓榮譽理事長，還有我們張啊我們這個民進黨宗教委員會的總召集人是余正憲，以及我們召集人林永堅，所有的點傳師，所有的道親，各位兄姐，大家午安，大家好。好。好。今日真正歡喜來參加咱中華民國一貫道總會成立30週年的這個感恩大會。看著咱的道親，大家攏抱著歡喜的心情、快樂心情。咱大家吼穿插嘛攏真正清氣，真正體面。這就是咱一貫道予社會各界的這個真好的這個現象，嘛顯示著咱的道親團結一致。然後咱道親佇社會每一個角落，咱吼做真濟這個公益。咱道親佇社會嘛做一個真正濟的這個善事。所以一貫道佇咱的民間，攏得著大家的這個認同，甚至大家攏開真濟的這個道場，大家嘛真濟人攏來參加咱的這個一貫道。我的老師就是謝輝華，我謝輝華，我是華語崇德，華語崇德的系統，我的道場佇田中的這個老祖師廟，我有當時會去遐共伊看看，但是我老師真無閒，伊攏走去世界，走去外國。我若聽伊講道，我攏聽無，因為伊學問真深，聽得真清楚，我實在是真正聽無。但是吼，但是彰化縣政府每一年攏佮伊舉辦這個讀經，嘿，讀經的會課，吼，所以阮學校遮的小朋友攏報名參加這個讀經的這個會課，吼，讀經讀經會當予咱朗朗上口，會當出口成章，所以予咱講話時會感覺講這個囡仔真有內涵，嘛真有學問，吼，所以彰化縣政府真歡喜，攏會當佮咱一貫道建立這個密切合作的這個關係，吼，來推廣這個讀經的這個活動。咱一貫道過去，每一個宗教攏有受著這個統治者的這個迫害。咱一貫道過去嘛是按呢，吼，因為民主的這個潮流，宗教有自由化以後了時啊，一貫道堅持教化人心，哦，社會這個光明吼，光明面不斷不斷正向來呈現，所以吼，人愈共咱打，咱愈來愈茁壯。這擺愈來愈自由，咱更為茁壯。所以我們是一股社會安定的力量，嘛是咱人心浮動沉潛的力量。所以一貫道會當佮大家做道親，這就是我的功力，哦，我的功力。今仔日大家攏來共同來慶祝咱總會成立30年的這個生日快樂。吼，而且吼，祝予咱一貫道總會吼，這個今仔日感恩的這個大會圓滿成功。未來三十年，閣不斷三十年，咱一貫道會愈來愈濟。咱毋是講較華人社會信一貫道，希望佮咱無仝款皮膚的人嘛仝款來信這個一貫道。吼，咱毋是講敢佇這亞洲，咱嘛會當去美洲、非洲、歐洲，吼，我們可以成為世界級的宗教，按呢好毋好？好，好，好。而且吼，祝咱遮的道親，大家身體健康，事事如意，感謝各位，感謝感謝。宣告。接下來我們來請草屯鎮鎮長洪鎮長為我們致辭，感謝您的。